과수원 바로 옆에 자리한 가게. 안녕하세요, 사장님. 안녕하세요. 네, 사장님 여기 뭐가 맛있어요? 저희 장작구이 전문이라 흑돼지 장작구이가 제일 많이 드시고 많이 네. 맛있다고 하세요. 질 좋은 국내산 참나무 장작을 사용해 고기를 굽고 있다는데요. 1년에 쓰는 장작만 약 1톤이랍니다. 저희가 참나무 장작인데 장작구 온도는 900도에서 1100도 정도 되고요. 단시간에 빠르게 구워져 육즙이 빠져나갈 틈이 없다는데요. 두툼한 두께를 자랑해도 골고루 잘 익은 이유가 있더라고요. 겉바속촉. 게다가 초벌한 고기는 초보자도 굽기 쉬워서 좋거든요. 아, 저도 잘 굽겠어요, 그러면. 사진은 말이죠. 그냥 찍으면 안 돼요. 이렇게 찍어야 돼요. 이렇게 들고 꿀팁인데요? 이렇게 네, 오른손이 찍을 때 왼손도 일을 해야 가정해 돼요. 놓으면요. 그 감성이 안 나와요. 잘 찍었나? 네. 오, 잘 찍었는데요? 음식의 진심이란 뜻이죠. 목살 먼저 먹겠습니다. 왜냐면 기름 적은 거부터. 어. 이 위에 이 부분이 완전 이게 진짜거든요. 아. 흑돼지는 야, 이게 진짜 고소해요. 와, 초벌한 고기의 장점. 정답. 빨리 먹을 수 있다. 정답입니다.